গিরিগিথানি, হমা থাইল, মি ননীগোপাল সিংহ। আজি 16ই মার্চ, আজিকার দিনে সমাজ নিংপি সুদেষ্ণা সিংহ গিথানক সমাজর সালে, ইমার ঠারর সালে নিজর ঠইকাত করেসে দিনহান। আজি গিথানকরে শ্রদ্ধাঞ্জলি কাতকরানির নিঙে কবিতাহান দুহানলো মি আহেসু। সর্বপ্রথম কবিতাহান মোর শ্রদ্ধেয় দাদা কবি সুমেশচন্দ্র সিংহ গিরকে লেংকরেসেহান। এরপরে মি পারিং নারিং চেষ্টা করিয়া হুকাং করে কবিতাহান লিখেসু, লেংকরেসু। দশ গিরিগিথানির মুঙে মি হুনুইতৌ, আশা করুরি গিরিগিথানি পানা পেয়া উৎসাহ দিতাঙাই। তবে কোনো ভুল ত্রুটিয়া থাইলে মোরে ক্ষমা করে দিবা। পৈলাকার কবিতাহান নাংহান শহীদ সুদেষ্ণা, কবি সুমেশচন্দ্র সিংহ। সুদেষ্ণা ইমাঠারর লালফামে দৌ অইলে, সুদেষ্ণা ইমাঠারর লালফামে দৌ অইলে, দুর্গার শক্তি সরস্বতীর বিদ্যা রাজারাসে পুলকইলে। ইমাই বিদায় নাতলো, বাবাই বিদায় নাতলো। ইমাই বিদায় নাতলো, বাবাই বিদায় নাতলো। কিসাদে যেতেইগা এতা হাবি প্রেমলো। আমার কাজে জনমও কাতকইলে। কিসাদে যেতেইগা বিদায় নাতলে। কাজে জনমও কাতকইলে, কিসাদে যেতেইগা বিদায় নাতলে। বাহানা পেয়া আমারে ববই চিত্রাঙ্গদা মালমে আহেসিলে নিজর সাঙ্গাল দ্বারা। এরে ডেই ডেই হারা বিসর্জনায় পহর দিলে, আমার কাজে জনমও কাতকইলে। চেয়া রুহি বৃত্তি পুলয়া হে আরতি আহির পানি খুত্তলে। চেয়া রুহি বৃত্তি পুলয়া হে আরতি আহির পানি খুত্তলে। তিহে অমরি আমারে না পাহুরি। তিহে অমরি আমারে না পাহুরি, মিঙাল নাহিতই তি নাহিলে। মিঙাল নাহিতই তি নাহিলে। আমার কাজে জনমও কাতকইলে, আমার কাজে জনমও কাতকইলে। গিরিগিথানি, এহান মোর শ্রদ্ধেয় দাদা কবি সুমেশচন্দ্র সিংহ গিরকর লেংকরা কবিতাহান। মি চেষ্টা করেসু হুকাং করে আরাক কবিতাহান। কবিতাহার নাংহান ইলতাই শহীদ সুদেষ্ণার নিঙে। কবিতাহার নাংহান ইলতাই শহীদ সুদেষ্ণার নিঙে। নিঙল শৌগ অয়া সংসার হাব দিলে, এমাটিক সাহস চিয়নি কুরাংতি পেইলে। ইমারে বানা পানি তরাং নাঙইলাং, ইমারে বানা পানি তরাং নাঙইলাং, ইমার ঠার পানার সালে নিজর ঠই কাত করলে। ইমারে বানা পানি তরাং নাঙইলাং, ইমার ঠার পানার সালে নিজর ঠই কাত করলে। বিষ্ণুপ্রিয়া মণিপুরী তরে না পাহুরতাই, জয় অমর শহীদ সুদেষ্ণা, হাব্যে নিংকরতাই, হাব্যে নিংকরতাই, হাব্যে নিংকরতাই। জয় জয় শহীদ সুদেষ্ণা সিংহ গিথানক জয়, জয়, জয় বিষ্ণুপ্রিয়া মণিপুরী জয়। গিরিগিথানি হাবিরে হমা কাতকরিয়া এপে মি আজিকার মোর কবিতার মাধ্যমে শহীদ সুদেষ্ণা গিথানকরে শ্রদ্ধাঞ্জলি কাতকরলু।